އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންނާއެކު މި އެޕިސޯޑުގެ، މި ސިލްސިލާގެ ތިންވަނަ އެޕިސޯޑް އަޅުގަނޑުމެން މިއަދު ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ. އަޅުގަނޑުމެންގެ ރައްޔިތުންނާއެކު މި ސިލްސިލާ މަނިކުފާނުގެ ޚިޔާލުފުޅަކަށް އަޅުގަނޑުމެން ފަށައިގެން ކުރިއަށް ދާއިރު، މިއަދުގެ އެޕިސޯޑަށް ވެސް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. އަޅުގަނޑުމެން މިއަދުގެ އެޕިސޯޑު ފަށާއިރުގަ ރާއްޖޭގެ މި ދިރާސީ އަހަރު މިއޮތީ މި އާ އަހަރަށް ފެށިފަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެންގެ މި ވަރަށް މުނާސަބު ކަންނޭނގެ މިއަދުގެ އެޕިސޯޑުގަ ތަންކޮޅެއް ބޮޑަށް ތައުލީމީ ދާއިރާ، އަޅުގަނޑު މުޅިން ކަހަލަ ގޮތަކަށް ތައުލީމީ ދާއިރާ ކަންނޭނގެ މިއަދު ފޯކަސް ކޮށްލަން. ދެއްތޯ؟ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. މި ތައުލީމީ ދާއިރާގެ ވާހަކައިގެ ދެން ހަމަ ފެށުމަކަށް އަޅުގަނޑު ހިތަށް އެރީ މި ސަރުކާރުގެ ސިޔާސަތަށް ވަރަށް ބޮޑު މި ސަމާލުކަން ދެއްވައިގެން ތިބި ފެއްޓެވި މަސައްކަތަކަށް މި އަލިއަޅުވާލަން ރަނގަޅުވާނެ ކަންނޭނގެ ފަށާ ތައުލީމުގެ ވާހަކަ. ދެން ފަށާ ތައުލީމަކީ މި ކޮންމެ ކަމެއްގެ ފެށުމަކީ ބިންގާތާ ދެއްތޯ؟ އެހެންވީމަ ރާއްޖޭގެ ފަށާ ތައުލީމަކީ މި ތައުލީމުގެ ބިންގާ ކަމަށް ވާއިރު، އެ ބިންގާ ހަރުދަނާ ކުރެވުނު މިންވަރަކަށް ތައުލީމުގެ އެހެން ހުރިހާ މަރުހަލާތަކަށް ވެސް ހަރުދަނާ ވާނެކަން އެންމެން ވެސް ޤަބޫލު ކުރާއިރު، މި މަނިކުފާނުގެ ސަރުކާރުގެ ސިޔާސަތަކީ ކޮބާތޯ ފަށާ ތައުލީމުގެ ކަންތައްތައް ހަރުދަނާ ކުރެވުމަށްޓަކާ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި ހަފްތާއަކީ ދިރާސީ އަހަރު ފެށިގެން ދިޔަ ހަފްތާ. މި ހަމަ މި ހުރިހާ ކިޔަވާ ކުދިންނާ، ޓީޗަރުންނާ، ބެލެނިވެރިންނާ ހުރިހާ ފަރާތްތަކަށް ފުރަތަމަވެސް މަރުޙަބާ ދަންނަވަން، ތަހުނިޔާ ދަންނަވަން. ތައުލީމީ ދާއިރާއަކީ ސަރުކާރުގެ ސިޔާސަތުގެ ވަރަށް މުހިއްމު ދާއިރާއެއް. ޤައުމު ބިނާކުރުމުގަ، މި ރައްޔިތުންތަކެއް ކިޔަވައިގެން ތިބި ރައްޔިތުންތަކެއް ބިނާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ކުޑަކުދިން، މި ތައުލީމީ ހަޔާތުގަ އުޅޭ ކުދިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތުވެގެން ނުކުމޭތޯ ޔަގީންކުރުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އެގޮތުން ވަރަށް އިސްކަމެއް ދެން ހަގީގަތުގަވެސް މި ތައުލީމީ ދާއިރާ ތަރައްގީ ކުރަން. ދެން އެގޮތުން ބަލާލާއިރުގަ މި ދެންމެ ތި ވިދާޅުވި ގޮތަށް، މި ދަށް ގްރޭޑްތަކުގެ ހާއްސަކޮށް ގްރޭޑް 1ކުން ފެށިގެން މި 6ން 7ކާ ހިސާބަށް ބަލާއިރުގަ ވަރަށް މި ދަށްކޮށް ފެންނަނީ މި ޕާސް ޕަސެންޓޭޖް. ދެން އޭގަ ބައިވަރު މައްސަލަތަކެއް ހުންނާނެ، ސަބަބުތަކެއް ހުންނާނެ. އެކަންކަމަށް އެޑްރެސް ކޮށްގެން، އެކަންކަން ރަނގަޅު ކުރުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އަޅުގަނޑު ހަމަ ބަލާލާއިރުގަ މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ރިޒަލްޓަށް ބަލާލާއިރުގަ އަޅުގަނޑަށް ފާހަގަވަނީ މި ދިވެހި، އިނގިރޭސި އަދި ހިސާބު، މި ތިން މާއްދާއިން އެވްރެޖްކޮށް ފާސްވާ ނިސްބަތް ދިވެއްސާ ހިސާބު ހާއްސަކޮށް ދަށްކޮށް، އިނގިރޭސި ދެން ގާތްގަނޑަކަށް އެއްވަރެއް ހިފެހެއްޓިފަ. ދެން އެހެން ވާކަން ވަންޏާ، ވަރަށް ބިރުވެރި ކަމެއް ނޫން. ވަރަށް ބިރުވެރި ކަމެއް. ދިވެއްސާ ހިސާބުން ދަށްވީމަ ދެން ހުރި މާއްދާތަކަށް ވެސް އޭގެން ހާއްސަކޮށް ހިސާބުން ދެއްތޯ. ދެން ދިވެހި ބަސް އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. ދިވެހި ބަހަށް އަޅުގަނޑު ވަރަށް އިސްކަމެއް އެބަދެން. ދެން އެހެންވީމަ މިދިޔަ އަހަރުތަކުގަ ހާއްސަކޮށް މި އެންމެ ފަހު ދެތިން އަހަރު ވަރަށް ބޮޑަށް ޕަސެންޓޭޖް ދަށްވެފަ މިއޮތީ. އެހެން ސަރުކާރުން ވަރަށް އިސްކަމެއް އެބަދެން މިކަން ހައްލު ކުރަން. އެއީ އަސްލުގަ މި ރޫޓް ކޯސްއަށް މި ދާން ޖެހޭ ސަބަބަކީ. ގޮސްގެން މިކަން ހައްލު ކޮށްގެން ދެން މި މަތީ ތައުލީމަށް ދާ ކުދިންގެ ރިޒަލްޓް ވެސް ރަނގަޅު ކުރެވޭނެ. އެހެންވީމަ އެއީ ކިހިނެއް ކުރާނެ ކަމެއްތޯ ބަލާ، އޭގެ ތެރޭގަ މިސާލަކަށް މި ޓީޗަރުން ފެންވަރު ރަނގަޅު ކުރުން ވެސް ވަރަށް މުހިންމު ދައުރެއް އަދާ ކުރާނެ. މި ރަނގަޅު ފެންވަރުގެ މި ޓީޗަރުން އުފެއްދުމާ އަދި އޭގެ އިތުރަށް ދެވޭ ތައުލީމު، ޓީޗަރުންގެ ފަރާތުން ކުދިންނަށް ދެވޭ ތައުލީމު ރަނގަޅު ކުރުމާ ދެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހިމެނޭ. އެހެންވީމަ މި ފަށާ ގްރޭޑްތަކުގަ، މި މަތީ ތައުލީމް، މި ފަށާ ތައުލީމަށް ދޭންޖެހޭ އިސްކަން ކުރީގަ ނުދެވި މައްސަލަ ހައްލު ކުރުމަށް ވަރަށް އިސްކަމެއް ދޭން މިހާރު ވަނީ ފެށިފަ. ދެން އޭގެ ނަތީޖާ އެކަން ފެންނާނީ ހަމަ މި އަދި ދުވަސްކޮޅެއް ފަހުން. އެއީ މި ކޮންމެ އަހަރަކުވެސް ހަމަ އޭގެ ޕްރޮގްރެސްއެއް ފެންނާނެ. މިހާރު މި ދަށްވެގެން ދިޔަ ދިޔުން އިރާދަކުރެއްވިޔާ ނިމުމަކަށް ގެނައުން މި އަހަރުގެ ޓާގެޓަކަށް ވާނެ. ދެން މި އަންނަ އަހަރު އެއަށްވުރެ ރަނގަޅު ކުރުން. އެހެންވީމަ އެގޮތަށް މަސައްކަތްތަކެއް ކުރެވެމުން ދަނީ. ތައުލީމަކީ ދެންމެ ތި ވިދާޅުވިހެން މި އޭގެ ނަތީޖާ ފެންނަން ދުވަސްތަކެއް ނަގާނެ އިންވެސްޓްމަންޓެއް ދެއްތޯ. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ތައުލީމަށްޓަކާ ކުރާ ހޭދައިގެ ނަތީޖާ ފެނިދާނެ 10 އަހަރުން ވެސް ދެއްތޯ. ތައުލީމީ މަރުހަލާއެއް ކޮށް ނިންމާ ހިސާބުގަ. ތައުލީމީ ދާއިރާގަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ އޭގެ އަސަރު ދަރިވަރުންނަށް، ދަރިވަރުންގެ ނަތީޖާ ކުރާނެ ކަންތައްތައް. މި ރާއްޖޭގަ ވަރަށް ޒަމާންތަކެއް ވަންދެން މި މީލާދީ، މި ފިސްކަލް އަހަރުގެ ކުރީކޮޅު ދިރާސީ އަހަރު ފަށާގޮތަށް އޮތް އޮތުން، ދާދި ފަހަކުން ބަދަލުވެގެން އައި އަހަރުގެ މެދުތެރޭގެ ދިރާސީ އަހަރު ފަށާގޮތަށް. ދެން އެ ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ އެކަން ވެސް ކުރާ ގޮތެއް ވެސް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އަމަލު ކުރުމުގެ އުސޫލެއް ބަދަލު ކުރިއިރުގަ، ދެން އެ ހާލަތު އޭރު ދިމާވި ގޮތުން ބަދަލު ކުރަން މަޖުބޫރު ވެގެން ކަމަށް ވެސް ބަދަލު ކުރިއިރުގަ، ދަރިވަރުންގެ އިލްމީ ހަޔާތުން ދުވަސްތަކެއް ގެއްލިގެން ދިޔަ. ދެން މަނިކުފާނުގެ ސަރުކާރުގަ އެ ކުރީގެ ގޮތަށް އަނެއްކާވެސް ދިރާސީ އަހަރު އިއާދަ ކުރުމުގެ މަސައްކަތް ފައްޓަވައިގެން މިހާރު ވަރަށް ބޮޑަށް ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ބަދަލުގެ ތެރޭގަ އަނެއްކާ ކުދިންގެ ހަޔާތުން ދުވަސްތަކެއް ގެއްލިއްޖިއްޔާ ގާތްގަނޑަކަށް އެއް އަހަރު ގެއްލޭނެޔޭ. މިކަން އަޅުގަނޑު ހިތަށް އަރަނީ އެބަ ޖެހޭ ތަންކޮޅެއް ސާފުކޮށް އޮޅުންފިލުވާ. ވިދާޅުވި ފަދައިން މިދިޔަ ސަރުކާރުގަ މި އަހަރުގެ މެދުތެރެއިން މި ދިރާސީ އަހަރު ފެށޭ ގޮތަށް މި ބަދަލު ކުރީ. އޭގެ ސަބަބުން ހަގީގަތުގަ ހައެއްކަ މަސް ކިޔަވާ ކުދިންގެ ހަޔާތުން ގެއްލިގެން ގޮސްފަ ވަނީ. އެއީ ވަރަށް ބޮޑު ގެއްލުމެއް ހަގީގަތުގަ. ހާއްސަކޮށް މަތީ ތައުލީމަށް މި ދާއިރުގަ އެ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވޭ. ރާއްޖޭން ބޭރުގަ މި އަންޑަގްރެޖުއޭޓް ކޯސްތައް މިސާލަކަށް ފަށާ އުމުރަށް ބަލާއިރުގަސް އެ ހަމަ ގެއްލުމަކަށް ވޭ. ދެން ޖުމްލަކޮށް ބަލާއިރުގައި ހަމަ ވަރަށް ބޮޑު މި ގެއްލުމެއް. ދެން އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ މި ކެމްޕޭންގަ ވައުދުވެފަ އޮންނާނީ މިކަން ރަނގަޅުކޮށްދޭނަމޭ. ޖެނުއަރީގަ އަހަރު ފެށޭ ގޮތަށް ބަދަލު ކުރާނަން. އެހެންނަމަވެސް އެކަން ކުރަން ހަމަ ވަގުތުކޮޅެއް ނަގާނެ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ކިޔަވަމުންދާ ކޮންޓެންޓް ފުރިހަމަ ވެސް ކުރަން ޖެހޭނެ. ކުރަމުން އެގްޒާމްތައް ހަދާ، އުމުރު ކުދިން އެގްޒާމްތައް ހަދަމުން ގޮއްސަ ގްރޭޑްތައް ބަދަލުވަމުން ދާން ޖެހޭނެ. އެހެންވީމަ އެ މަރުހަލާ މިހާރު މި ކުރިއަށް ދަނީ. އެ މަރުހަލާ ނިމި، އެއްކޮށް ނިމިގެން މި އަހަރު ތެރޭގަ ދާނެ. އެހެންވީމަ ޖެނުއަރީ، މި އަންނަ އަހަރު ޖެނުއަރީގަ ފެށޭއިރުގަ، 2026 ޖެނުއަރީގަ ފެށޭނީ އާ އަހަރަކާ އެކީގަ ދިރާސީ. މި އަޅުގަނޑު ދެން އެކަލަ މި ބަދަލުގެ ތެރޭގަ އަނެއްކާވެސް ކުދިންގެ ހަޔާތުން ދުވަސްތަކެއް ގެއްލޭނެތޯ؟ ނުގެއްލޭނެ. އެހެން ނުގެއްލޭ ގޮތަށް. ނުގެއްލޭނެ. ދެއްތޯ؟ އާދެ، ގެއްލުނު 6 މަސް އަނބުރާ ވަކި ގްރޭޑަކަށް ވުރެ ދަށް މި އުމުރުގެ ކުދިންގެ ރިކަވަރ ކުރެވޭ. އާދެ، އަޅުގަނޑު ބަލާލިއިރުގަ، އަޅުގަނޑު ފާހަގަކުރަން ބަލާލިއިރުގަ އެކަލަ އެ ގެއްލުނު ދުވަސްތައް، ކުރީގެ ގެއްލުނު ދުވަސްތައް މިހާރު އަނބުރާ ހޯދިފައި ކަމަށް އަޅުގަނޑު ފެންނަ. މި އެކަޑަމިކް މި ގެނައުނު ބަދަލުގެ ތެރޭގަ ދުވަސްތަކެއް ނުގެއްލި މަޑުމަޑުން އެކަލަ ކޮންމެ އަހަރަކު ތަންކޮޅެއް މިހެން ޖައްސަމުން ޖައްސަމުން ގެންގޮސް ކިޔަވާ ކުދިންގެ ދެއްތޯ؟ އާދެ، އެކަން ރިކަވަރ ކުރެވޭ. ދެން ހަމަ އެއާއެކީގަ އަހަރުގެ މެދު ތެރެއިން ވެސް ހަމަ އަންނާނެ މި ޗުއްޓީއެއް ހަމަ މި ދެ ޓާމް ދޭތެރޭގަ. ދެ ޓާމް ދޭތެރޭގަ އަންނަ ޗުއްޓީ ވެސް އަންނާނެ. އެއީ ހާއްސަކޮށް މި ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ މި ވަރަށް ބޮޑު ރިކުއެސްޓަކަށް އޮވޭ. މި ހައި ސީޒަންއަކީ ޑިސެމްބަރު ހިސާބުގަނޑު ވީމަ، މި މެދު ތެރެއިން ލޯ ސީޒަންގަ ތިމަންނަމެންނަށް ކުދިން ގޮވައިގެން ބޭރަށް ދާން ނޫނީ ޑޮކްޓަރަށް ދައްކާލާ. އެ ހިތަށް އަރާ އެ އޮންނާނެ ހަމަ. އެ އޮންނާނެ މިހާރު ވެސް. އެ ޗުއްޓީ ވެސް އޮންނާނެ. ބަދަލެއް ނުވާނެ ދެއްތޯ؟ ދެން އޭރުން ދިގު ޗުއްޓީއަކަށް ނުވެދާނެ، އެކަމަކު ހަމަ އެކަށީގެންވާ ޗުއްޓީއެއް ޗުއްޓީ ލިބޭނެ ދެއްތޯ؟ އެހެން އެއްވެސް ބަޔަކަށް ގެއްލުމެއް ނެތި އިރާދަކުރެއްވިއްޔާ. އެއްވެސް ބަޔަކަށް ގެއްލުމެއް ނުވޭ. ކިޔެވުމުގެ ފެންވަރުވެސް ދަށް ނުވޭ. މި ކުރިން މި ދެންނެވި ކުރީގަ މި އަންނަމުން އައި ބޮޑު މައްސަލަ މި ފާސް ވާ ޕަސެންޓޭޖް ދިވެހި ހިސާބު ކަހަލަ އެއްޗެހި އިނގިރޭސީގަ ވެސް ޕަސެންޓޭޖް މަތިނުވެ މި މައްސަލަ. އެކަން ވެސް ރަނގަޅު ކުރުމުގެ ވިސްނުމުގެ އެއަށް ވެސް އެޑްރެސް ކުރަމުން އެކަން ވެސް ރަނގަޅު ކުރެވޭ ގޮތަށޭ ދާނެ. ރައީސް، މި ތައުލީމީ ދާއިރާގެ ވާހަކަ ދެން ދައްކާއިރު، އަޅުގަނޑަކީ ތައުލީމީ ދާއިރާގަ ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރި މީހެއް. ވަރަށް ގިނަ ދުވަސް. އެހެން ވީމަ، މަނިކުފާނުގެ ސަރުކާރުގަ މި ކުރައްވަން ޚިޔާލުފުޅު ކުރައްވައިގެން ފައްޓަވާފައި ވަރަށް މުހިއްމު މަސައްކަތެއްގެ ވާހަކަ އަޅުގަނޑު ބޭނުން މިއަދު ދަންނަވާލަން. އެއީ މި ކޫލް ސްކޫލް ޕްރޮޖެކްޓްގެ ވާހަކަ. ސްކޫލްތަކުގެ ކްލާސްރޫމްތައް އެއާ ކޮންޑިޝަން ކުރުމުގެ ވާހަކަ. ދެން މި ދޭތެރެ ތެރެއިން އަޅުގަނޑުމެން މި ދާއިރާގަ އުޅުނުއިރުވެސް ހަމަ ދައްކާ ވާހަކައެއް، ދައްކަމުން ދިޔަ ވާހަކައެއް އެއީ. އަޅުގަނޑުމެން ޓީޗަރުންނާ، ޕްރިންސިޕަލުންނާ، ސްޓާފް ރޫމާ، ދެން ސްކޫލްގެ އިދާރީ މުވައްޒަފުން ތިބޭ ތަންތަން އެއާ ކޮން ކޮށްފަ ކުދިން ތިބޭ ކްލާސްރޫމްތައް މި ހުންނަނީ ހަމަ އެތަނަށް ގޮސް ވަނީމަ މި ބޮލުން އުދާސް އަރާ ވަރުގެ ތަންތަނެއް މި ހުންނަނީ މުޅި ރާއްޖޭގަ ވެސް ދެއްތޯ. ވަރަށް މަދު ތަނެއްގަ ކްލާސްރޫމް އެއާކޮން ކުރެވިފަ ހުރިކަމަށް ވެސް، މާލޭގަ ވަރަށް މަދު ތަނެއް ހުރިކަމަށް ވެސް، ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ ހުރިހާ ތަނެއްގަ ވެސް މި ކްލާސްރޫމްތައް ހުންނަނީ ހަމަ ދެން ވައި ހިނގާ ގޮތަށް، އެހެން ނަމަވެސް ވަރަށް ހޫނުގަދަކޮށް ހުންނަނީ. މަނިކުފާނު ކަނޑައަޅުއްވައިފި ހުރިހާ ކްލާސްރޫމްތައް އޭސީ ކުރައްވަން. މީ ދެން އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އެހެން ނަމަވެސް، ޕްލޭންތަކެއް ހުންނާނެ ކަމަށް ގަބޫލުކުރަން. ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މި އަހަރުގެ ތެރޭގަ 3700 ކްލާސްރޫމެއް އޭސީ ކުރައްވާ ވާހަކައެއް އެބަ ދައްކަވާ. މީ ކިހާ ވަރެއްގެ މަސައްކަތެއްތޯ؟ އާދެ، ވަރަށް ބޮޑު މަސައްކަތެއް، އެހެން ނަމަވެސް ވަރަށް މުހިއްމު މަސައްކަތެއް. ރިޔާސީ އިންތިހާބުގެ ކެމްޕޭން ތެރޭގަ އަޅުގަނޑު ހުރިހާ ވަރަށް ގިނަ ތަކަށް ދެވުނު، ހުރިހާ ރަށަކަށް ނުދެވޭ. ވަރަށް ގިނަ ތަކަށް ދެވުނުއިރުގަ ކިޔަވާ ކުދިންގެ ފަރާތުން އެންމެ ގިނައިން އައި ހަމަ ރިކުއެސްޓަކީ ނޫނިއްޔާ އެދުނު ކަމަކީ ތިމަންނަމެން ކްލާސްރޫމްތައް މިހާ ހޫނޭ މިއަށް ފިނިކޮށްލަދޭށޭ. ފިނިކޮށްލަދެއްވާށޭ. ދެން ހަމަ ހަގީގަތުގަސް ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. އެ ހޫނުގެ ތެރޭގަ އަސްލު ނުވެސް ކިޔެވޭނެ ރަނގަޅަކަށް. ހަމަ އެޓެންޝަން ދެވޭވަރު، އާއްމުކޮށް ދެވޭވަރަށްވުރެސް ކުޑަ. ދެން ހަމަ ވަރަށް ހޫނު ރަށްތަކުގެ ހަގީގަތުގަސް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި މެނިފެސްޓޯގެ މަނާ ސިޔާސަތެއް ގޮތަށް މި ކަނޑައެޅީ ހުރިހާ ކްލާސްރޫމްތަކެއް ފިނިކުރަން، އޭސީ ކުރަން. ދެން އޭސީ ކުރާއިރުގަ އިޔާދަކުރަނިވި ހަކަތައިން ޕަވަރ ކުރެވޭ ގޮތަށް އެކަން ގެންދަން. 3600 ވަރަކަށް ކްލާސްރޫމް މުޅި ރާއްޖޭގަ މިހާރު ހުރި އަދަދު. މިހާރު ހުރި އަދަދު. އިތުރު ވެސް ކުރެވިގެން އެބަދޭ. މިހާރު ހުރި އަދަދު 3604 ކްލާސްރޫމް. މި ކްލާސްރޫމްތައް މިއަހަރުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މި އަމާޒުކުރަނީ ސެޕްޓެމްބަރު މަސް ތެރެއަށް ދާން ވާއިރުވެސް ކޮށްދެވޭތޯ. އެކަމު ގައިމުވެސް މިއަހަރު ތެރޭ އިނގޭތޯ. އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ ހުރިހާ ކްލާސްރޫމްތަކެއް އޭސީ ހަރުކުރެވިގެން ދާނެ. މިހާރު ހަމަ އެކަމާ ބެހޭ ފަންޑިން އިޝޫއެއް ވެސް ނެތް. ހަމަ ގަތުމުގެ ޕްރޮކިއުމަންޓުގެ ތެރޭގަ ދަނީ. އަދި ބައެއް ތަންތާ މިހާރު ގާތްގަނޑަކަށް 800 ވަރަކަށް އޭސީ ހަރުވެސް ކުރެވިއްޖެ އެކި ކްލާސްތަކުގަ. ދެން އޭގެ ތެރެއިން އެއްބައި ދިޔައީ. 9000 ކޮންމެސް ވަރެއް ޖުމްލަ މި ދަނީ. ދެން އޭގެ ތެރެއިން އެބަ އިތުރުކޮށްލަން މިހާރު މި ހޯލްތައް ވެސް އިނގޭތޯ. އެއީ ކުރިން އަޅުގަނޑު ވައުދުވީ ކަމެއް ނޫން. ކްލާސްރޫމްތައް ފިނިކުރަން ނިންމީ. އެކަމު ހޯލްތައް ވެސް ވަރަށް މުހިއްމު. ހޯލްތަކުގެ ކްލާސް، ކުދިންގެ އެކި ކަހަލަ އެކްޓިވިޓީސްތައް އެބައޮވޭ. އެއީ ވަރަށް މުހިއްމު މަރުކަޒަކަށް. އަނެއްކާ މި ގިނަ ރަށްތަކުގަ އެއީ ހަމައެކަނި ސްކޫލުގެ ބޭނުމަކަށް ވެސް ބޭނުން ކުރާ ތަނެއް ނޫން. ރަށުގަ ނުހުރޭ ރައްޔިތުން އެއްވެގެން އެއްވެސް ކަހަލަ ހަރަކާތެއް، މި އިންޑޯ ހަރަކާތެއް ބޭއްވޭނެ ތަނެއް ވެސް. ޖަލްސާއެއް ބާއްވާލަން ވިޔަސް، ނޫނިޔާ އެހެން ކަހަލަ ބައްދަލުވުމެއް ބާއްވާލަން ވިޔަސް ހުންނަ ތަނަކީ މަލްޓިޕާޕަސް ހޯލް ގޮތުން ހުންނަ ހޯލްތައް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އެއަށް އިތުރު މި ކޮށްލީ ހޯލްތައް ވެސް. އެކަމު އެ ޓާގެޓު މިހާރު އެޗީވެއް، ހާސިލެއް ނުވާނެ. ހަމަ އިތުރުވެގެން ދާ މަސައްކަތެއް ވީމަ. އެކަމަކު މި އަހަރު ތެރޭ އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ހުރިހާ ސްކޫލެއްގެ ހުރިހާ ކްލާހެއް އިރާދަކުރެއްވިޔާ އޭސީ ކުރެވި، އަދި އޭސީގެ ކަރަންޓަށް ބޭނުންވާ ހަކަތަ އިޔާދަކުރަނިވި ސޯލާ ޕަވަރއިން ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ އެ މަސައްކަތް އެބަ ހިނގާ، އެއަކު އެއްވެސް މައްސަލައެއް ނެތް. އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭ ހާސިލް ވާނެ. ދެން މީގަ މި ބައެއްފަހަރު އެއްކަލަ މީސްމީހުން ލިޔެފަ ހުންނަ އެއްޗިއްސާ ދެން ދެކޭ ވާހަކަތަކަށް ބަލާއިރުގަ، ދެން ތި ވިދާޅުވި ހަމަ މަނިކުފާނުގެ ރިޔާސީ ކެމްޕޭންގެ ވައުދެއް މި ވައުދަކީ. ދެން މިކަން ކުރައްވާނީ ހަމަ ސަރުކާރުން ކަމަށް ވިދާޅުވެފަ އޮއްވާ ބައެއް ސްކޫލްތަކުގަ ބެލެނިވެރިން މީގެ ތެރޭ ކޮންމެސް ވަރަކަށް ވެދެވަޑައިގަންނަވާކަން އެބަ އެނގޭ. މީ ދެން ބައެއް އެބަ ވާހަކަތަކުގަ އެބަ ހުރޭ މި ސަރުކާރުން ވައުދުވީ މިގޮތަށޭ، އެކަމް މިހާރު ބެލެނިވެރިން ކުރާ ކަމަކަށް ހެއްޔޭ މިކަން ވާން މި ޖެހެނީ؟ ނޫން، ނޫން، ނޫން. ބެލެނިވެރިން ކުރާކަށް ނުވެސް ޖެހޭނެ އިނގޭތޯ. ދެން ބައެއް ސްކޫލްތައް ވަރަށް މި ކޮމިއުނިޓީކޮށް އޮންނަ ކަމެއް ސްކޫލް. ދެން ޝަކީބް ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ. ދެން ހަމަ ބައެއް ބެލެނިވެރިން ހަމަ ބޭނުންވެލައްވަނީ އަމިއްލަފުޅަށް އެކަން ކުރައްވަން ވެސް. ތިމަންނަގެ ދަރިފުޅު ދާ ސްކޫލް ތިމަންނަ ބޭނުމޭ އޭސީ ކުރަން. ދެން އެ ފުރުސަތު ހަމަ ނުދީފިޔާ ވެސް ކަމަކު ބަންދު ކޮށްލާކަށް ނުވާނެ ކަންނޭނގެ. ދެން ތި ވިދާޅުވީމަ އެއްވެސް ބެލެނިވެރިޔަކު ނުޖެހޭނެ އަތުން އެއްވެސް ދެއްވާކަށް މިކަމަކަށް. ދެން ތި ވިދާޅުވި މިސާލަކަށް ހޯލްތައް އަޅުގަނޑުމެން އޭސީ ކޮށްފި ކަމަށް ވަންޏާ، އޭގެ ފައިދާ މުޖުތަމަޢަށް ވަރަށް ބޮޑަށް ކުރާނެ. އެއީ މުޖުތަމަޢު ސްކޫލާ ގުޅުވާދިނުމަށް އެ ވަރަށް ބޮޑު ބާރަކަށް ވެސް ވާނެ. އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ދެއްތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑު ތިކަން ހަމަ މިދަންނަވާހެން ދެކެން ހަމަ ގައިމުވެސް ތީ ވަރަށް މި ފައިދާ ކުރަނިވި، ބިނާ ކުރަނިވި، ގުޅުން ބަދަހިވާނެ ކަމަކަށް ވާނެ ކަމަށް. އިހަށްދުވަހު މި ވަޑައިގެންނެވި ދަތުރުފުޅުގަ އަޅުގަނޑަށް ޚަބަރު ލިބުނު ރާއްޖެއިން ބޭރުގަ ކިޔަވާ ބައެއް ކުދިންނާ މަނިކުފާނު ބައްދަލު ކުރެއްވި ވާހަކަ. މި ރާއްޖެއިން ބޭރުގަ ތިބޭ ކިޔަވާ ކުދިންނާ މަނިކުފާނު މިހެން ކުރައްވާ ބައްދަލުވުންތަކުގަ މި ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ވާހަކަ ކުރައްވާ؟ މިހާރު ރާއްޖޭގަ ކިޔަވާ ނިމިގެން އަދި ރާއްޖޭގެ ޔުނިވަރސިޓީތަކުގަ މަތީ ތައުލީމު ހާސިލް ކުރައްވާ ރާއްޖޭން ބޭރަށް އެބަދޭ ވަރަށް ގިނަ ކުދިން އިނގޭތޯ. ވަރަށް ގިނަ ކުދިން އެބަދޭ. ދެން މީގެ ތެރެއިން ވަރަށް ގިނަ ކުދިންނަކީ ސްކޮލަޝިޕްގަ ދާ ކުދިން، ސަރުކާރުން ހުރިހާ ހަރަދެއް ކުރަނީ. އަދި ވަރަށް ގިނަ ކުދިން ހަމަ މި ލޯން ސްކީމްގަސް އެބަދޭ. އަޅުގަނޑު އަތުގަ ހުރި މައުލޫމާތަށް ބަލާއިރުގަ މިވަގުތު 1650އެއްހާ ކުދިން ލޯނުގަ އެބަ ކިޔަވާ ރާއްޖޭން ބޭރުގަ. މި ދަތުރުގަ މި ދެންނެވީ އިހަށްދުވަހު އަޅުގަނޑު އިނގިރޭސިވިލާތަށް ކުރި ދަތުރުގަސް ބައްދަލުވި ލޯނުގަ ކިޔަވާ ކުދިންނާ. ދެން ލޯނުގަ ކިޔަވާ ކުދިންގެ އެންމެ ބޮޑު އެއް މި ކަންބޮޑުވުމަކީ، މި ދެން ދެން ތި ކުރެއްވި ސުވާލުގެ ޖަވާބަށް އެއާ ގުޅުވާލަން އަޅުގަނޑު ކުދިންނާ މި ބައްދަލު ކުރަނީ ކަންބޮޑުވުންތައް އަޑުއަހަން. އިނގޭތޯ؟ އެ ކުދިން ގާތަށް ގޮއްސަ އެ ކުދިން ބޭނުންވަނީ ނޫނިޔާ މި ހިއްސާ ކުރަން އޮތީ ކޮން ކަމެއްތޯ އަޑުއަހަން ވެގެން. ކޮންމެ ދަތުރެއްގަސް އިރާދަކުރެއްވިއްޔާ ވަގުތީ ވަރަކުން ހަމަ ދިވެހިންނާ އާއްމުކޮށް ދެން ކިޔަވާ ކުދިންނަށް ހާއްސަކޮށް ބައްދަލު ކުރަން. އެ ގައުމުގެ މުސްތަގުބަލަކީ ރަނގަޅަށް ކިޔަވައިގެން ތިބި މި ކުދިންތަކެއް އިތުރުވި ވަރަކަށް ރަނގަޅު ކުރެވޭނެ އެއްޗަކަށް ވާތީ. އަޅުގަނޑު ބޭނުން އަޅުގަނޑުމެންގެ މި ދިވެހި ޤައުމުގެ މުސްތަޤްބަލް ވަރަށް އުޖާލާ ކުރަން ކިޔަވައިގެން ތިބި އެކި ދާއިރާތަކުން ކިޔަވައިގެން ތިބި ދިވެހިންގެ އަތްމައްޗަށް ދިވެހިންގެ ކަންކަން ނިންމުމުގެ ފުރުސަތު ލިބިގެން ދާން. އެހެންވީމަ، މިކުދިންގެ ކަންބޮޑުތައް އަޑުއެހީމަ އަޅުގަނޑަށް އެބަ ފުރުސަތު ލިބޭ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން އެކަމަކަށް މި ރަނގަޅު ގޮތްތަކެއް ހަދަން. މިދެންނެވި އިނގިރޭސިވިލާތުން ބައްދަލުވި ކުދިންގެ ތެރެއިން ލޯނުގަ ކިޔަވާ ކުދިންގެ މި ކަންބޮޑުވުމަކީ މި ލޯނަށް މި ދޫކުރާ ފައިސާ، މި ދޫކުރަނީ ރުފިޔާއިން. ރުފިޔާއިން ދޫކުރާ ފައިސާ ޑޮލަރަށް ކޮންވަރޓް ކުރުމުގަ، މި ޑޮލަރު ހޯދުމުގަ ދިމާވާ ދަތިތަކުގެ ސަބަބުން އެ ގެއްލޭ ފައިސާ، އޭގެ ސަބަބުން ލިބޭ ގެއްލުން. އެކަމާ ބެހޭ ވާހަކަ ދެއްކެވި. ދެން އަޅުގަނޑަށް ޔަގީން މީ ހަމަ ރާއްޖެ ބޭރުގެ އެހެން ހުރިހާ ގައުމެއްގަސް ލޯނުގަ ކިޔަވާ ކުދިންނަށް ދިމާވާނެ މައްސަލައެއް. ދެން އެހެން ބޭންކް ރޭޓުގަ މި ލޯން ސްކީމްގަ ކިޔަވާ ކުދިންނަށް ޑޮލަރު ލިބޭނެ ގޮތެއް ހަމަޖައްސާ ދެވިދާނެތޯ އެ ކުދިން އެދުނީ އަޅުގަނޑު ގާތުގަ. ދެން އެއީ ވަރަށް ރަނގަޅު، ވަރަށް ޖާއިޒު ވާހަކައެއް އެ ކުދިން ދެއްކި. އެއީ މި ބްލެކް މާކެޓުގަ މި ޑޮލަރު ހޯދަން ޖެހެންޏާ 15، 42އަކަށް ވުރެ އިތުރުވާ ކޮންމެ ލާރިއަކީ އެ ކުއްޖާއަށް ލިބޭ ގެއްލުމެއް. އެ ކުއްޖާ އަތުންތާ އެ ލިބުނު ލޯނުގެ ތެރެއިން ހަމަޖައްސަން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު މިހާރު ފިނޭންސް މިނިސްޓަރަށް ދަންނަވާފަ ވާނީ މި ކަމުގަ ރަނގަޅު ހައްލެއް ގެނައުމުގެ މަސައްކަތް ފައްޓަވާށޭ. އެހެންވީމަ ފިނޭންސް މިނިސްޓަރ ގަވަނާޔާ ވެސް މަޝްވަރާ ކުރައްވާނެ. މިހާރު މަޝްވަރާތައް ފައްޓަވައިފި އިނގޭތޯ. އަޅުގަނޑު މި އައި ދުވަހު އައިގޮތަށް އެކަން ވާނީ ހަވާލުކޮށްފަ މިހާރު. ފިނޭންސް މިނިސްޓަރޔާ އެމްއެމްއޭ ގަވަނާޔާ މަސައްކަތް ކުރައްވާނެ. ކޮށްގެން އަޅުގަނޑު މިހާރު މި ފަށައިން ނޫންތޯ މިއުޅެނީ ބޭންކަށް މި ޓޫރިޒަމް އިންޑަސްޓްރީއާ އަދި ވަކި ވަރަކަށް ވަރަށް ގިނައިން އާމްދަނީ ހޯދޭ ފަރާތްތަކުން ޑޮލަރު މާރުކުރަން ވެސް ދެއްތޯ. އެހެންވީމަ އެ ކަމުގެ ތެރެއިންނާ އެކީގަ ގޮއްސަ އަދި މި ޕެރަލަލް މާކެޓޭ މި ކިޔާ ބްލެކް މާކެޓުގަ ސަރުކާރު ކުންފުނިތަކުން ޑޮލަރު މާރުކުރުން، ޑޮލަރު ގަންނަން ޖެހުން ނިމުމަކަސް ގެންނަން ތާ މިއުޅެނީ މީގެ ތެރޭ. މި ހުރިހާ ކަމެއް ގުޅިގެންދާ ކަމެއް މަސައްކަތެއްގެ ތެރެއިން ގޮސް އިރާދަކުރެއްވިއްޔާ، އެ ކުދިންގެ މި ކަންބޮޑުވުމަށް ހައްލު ގެނެސްދޭނަން އިރާދަކުރެއްވިއްޔާ. އެއީ އެކަމަކު ރާއްޖޭގަ އޭގެ މި ރާއްޖޭގެ މާކެޓަށް އޭގެ ޑޮލަރު މާކެޓަށް ނުރަނގަޅު އަސަރެއް ނުކުރާ ގޮތަށް. ނުކުރާ ގޮތަކަށް. އެ ކުދިންނަށް އެ ޑޮލަރު މި ބޭންކް ރޭޓުގަ ލިބެންޏާ އެ ލިބެން ވާނީ އެ ގައުމުގަ އެ ކިޔަވާ ތަނެއްގައި ބޭނުން ކުރަން. ދެއްތޯ؟ އެހެންވީމަ، އެގޮތަށް އެކަން ހަމަޖެހިގެން ދާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ އެ ކުދިންގެ ލޯން ސްކީމްގަ ކިޔަވާ ކުދިންނަށް ބޭންކް ރޭޓުގަ ޑޮލަރު ހޯދުމަށް ދިމާވާ ދަތިކަން އިރާދަކުރެއްވިއްޔާ ހައްލު ކޮށްދޭނަން. އެކަމުގެ މަސައްކަތް ހަމަ އަޅުގަނޑު އައިގޮތަށް އައިސް ފަށައިފި. އެހެންވީމަ ސީދާ ކޮން ދުވަހެއްކަން ދަންނަވާލާކަށް އަދި ނޭނގޭނެ. އެކަމު އެ އަމާޒަށް އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކަމަކަށް ހަމަޖެހިއްޖެއްޔާ މީހުން ބިނާކުރުމަށް ވަރަށް ބޮޑު ވަރަށް ބޮޑު ކަމެއް. އޭރު އެކުދިން އަތުން އެކަމާ ކަންބޮޑުވެގެން މި އުޅެނީ ދެއްތޯ؟ ދެން އެ ކަންބޮޑުން ހައްލު ކޮށްދިނީމަ އެކުދިން ވަރަށް އުފާވާނެ ނޫންތޯ؟ އެހެން އެއީ އެއްކަންތައް. އެހެން ބޭރުގަ ކިޔަވާ ކުދިންނާ މި ބައްދަލު ކުރަނީ މިހެން ހުރި ކަންކަން އަޑުއަހާލަން. ދެން ސްކޮލަޝިޕްގަ ކިޔަވާ ކުދިން. އެކުދިންގެ ވެސް ހަމަ މައިގަނޑު ޝަކުވާ، އެކުދިންގެ މައިގަނޑު ޝަކުވާއަކީ މި ތިމަންނަމެންގެ މެއިލްތަކަށް ޖަވާބު ދިނުން ލަސްވުމާ، ތިމަންނަމެންގެ އޭގެ ތެރެއިން ބައެއް ކުދިން މި ބުނަނީ ޕޭމަންޓް މިސާލަކަށް ސްޓައިޕެންޑް ނޫނިއްޔާ ޔުނިވަރސިޓީ ދައްކާ ޓިއުޝަން ފީ ލަސްވުމާ މިކަހަލަ ވާހަކަތަކެއް. ދެން ހަމަ އެއީ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. އަޅުގަނޑަށް ހަމަ މިކަން ކޮންމެ ދިމާލަކުން ހަމަ އަޑުއިވޭ. ދެން މިހާރު މި ކަމާބެހޭ މިނިސްޓަރ، ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ އަދި ފިނޭންސް މިނިސްޓަރ ވެސް ދަންނަވާފަ ހުންނާނެ. މި ދެ ކަންތައް މީގަ މިއޮތީ. އެއްކަމަކީ ކޮމިއުނިކޭޝަން އިޝޫ ހައްލު ކުރުން. އެކަން ހައްލު ކުރާނެ ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ، މިނިސްޓްރީ. ދެން މިއޮތީ ފައިސާ ދޫކުރުން. މި ދެ މިނިސްޓަރުންގެ ކޯޑިނޭޝަނާ އެކީގަ ހިނގާ ކަމެއް. އެހެންވީމަ އެކަން ހައްލު ކުރަން މިހާރު ވާނީ ހަމަ ވަރަށް މި މުހިންމު މަސައްކަތެއްގަ ފަށާފަ. ދެން އެއްކަމެއް ގޮތުން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން މި ސްކޮލަޝިޕް ދީގެން ބޭރުގަ ކިޔަވާ ކުދިން ތިބޭ ގައުމުތަކަށް ހާއްސަކޮށްގެން ކޮންމެ ގައުމަކަށް ހާއްސަ ވަޓްސްއެޕް ބިޒްނަސް ނަންބަރެއް ނަގާނެ. ކޮންމެ ގައުމަކަށް ހާއްސަ. އިނގޭތޯ؟ ދެން ގާތްގަނޑަކަށް 10 ވަރަކަށް ގައުމުގަ މި ކިޔަވަނީ. ދެން އެއަށްވުރެ ގިނަ ވިޔަސް މައްސަލައެއް ނެތް. ކޮންމެ ގައުމަކަށް ހާއްސަ ވަޓްސްއެޕް ބިޒްނަސް ނަންބަރެއް ނަގާނެ. ދެން އެ ނަންބަރު މެނޭޖް ކުރާނެ ވަކި ހާއްސަ ސްޓާފެއް ހަމަޖައްސާނެ. އެ މި މެކޭނިޒަމް ރާވަން އައިގޮތަށް އައިސް ބައްދަލުކޮށް މިނިސްޓަރ މިހާރު ވަނީ ޒިންމާ ހަވާލު ކޮށްފަ. ދެން އޭގެ އިތުރަށް ހަޔަރ އެޑިއުކޭޝަންއާ ފިނޭންސާ ދޭތެރޭ ކޮމިއުނިކޭޝަން ރަނގަޅު ކުރުމަށް ފިނޭންސްގަ މިހާރު އަޅުގަނޑު ޔަގީން ވެސް ކޮށްފިން، ތެލާ ކާޑަށް ފައިސާ ދެއްކުމަށް ވެސް އިސްކަން ދޭނެ. ފިނޭންސް މިނިސްޓްރީގަ އައިއްސަ އޮތް ޕެންޑިން ރިކުއެސްޓެއް ލޯނު ނޫނިއްޔާ ސްކޮލަޝިޕްގަ ކިޔަވާ ކުއްޖެއްގެ ޕޭމަންޓެއް އޮވެއްޖިއްޔާ. އޭތި ދޫކޮށްފަ ތެލަށްވެސް ކާޑަށްވެސް މިހާރު ޕޭ ކުރާނެ. އިނގޭތޯ؟ އެ އިސްކަން ހަމަ ނަމްބަރ 1 އިސްކަން ދީފަ އޮތީ. އެންމެ އިސްކަން ދެނީ ބޭރުގަ ކިޔަވާ ކުދިންނަށް ލޯނު ނޫނިޔާ ސްޓައިޕެންޑް ނޫނިޔާ މި ސްކޮލަޝިޕްގަ ކިޔަވާ ކުދިންނަށް ސްޓައިޕެންޑް ނޫނިޔާ ޓިއުޝަން ފީ ދޫކުރުމަށް. މިކަން ހައްލު ކުރާނެ އަދި ކުރިން. އިނގޭތޯ؟ މިކަހަލަ ކަންތައްތަކެއް މި ކުދިންނާ ބައްދަލުކޮށްގެން މި ހާސިލް ކުރަނީ. ކުދިންނަށްޓަކާ މި ރަނގަޅު ކޮށްދޭނެ. އެއީ މި ކުދިންނާ ބައްދަލު ކުރާ ސަބަބަކީ. ދެން ރާއްޖޭގަ އަދި ރާއްޖޭން ބޭރުގަ މަތީ ތައުލީމް ހާސިލް ކުރާ ކުދިންނަށް މިހާރު ރަނގަޅު ފުރުސަތުތައް ހޯދަދީ ކަންކަން ރަނގަޅުކޮށްދިނުމަކީ މި ސަރުކާރުގެ ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއް. އެއީ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑު ބޭނުން އެކި ދާއިރާތަކުން ކިޔަވާ ތިބި ބައިވަރު ކުދިން އުފައްދަން. އިނގޭތޯ؟ މިސާލަކަށް ދަންނަވަންޏާ އިންޖިނިއަރިން ދާއިރާތައް މިހާރު ވަރަށް މަދު ރާއްޖޭގަ. ސައިންސް ބޭސް ދާއިރާތައް ވަރަށް މަދު، މެތަމެޓިކްސް ބޭސް ދާއިރާތައް ވަރަށް މަދު، ސްޓެމް އެޑިއުކޭޝަން ދަށް. މިދިޔަ އަހަރުތަކުގަ ކޮންމެވެސް ސަބަބަކާ ހުރެ ސްޓެމް އެޑިއުކޭޝަން، ސައިންސް، ޓެކްނޮލޮޖީ، އިންޖިނިއަރިން، މެތަމެޓިކްސް ދާއިރާތައް ހަމަ ހަމަ އެއްކޮށް ގޮއްސަ ދެއްތޯ؟ އަޅުގަނޑު އިނގިރޭސިވިލާތު މި ބައްދަލުވި ކުދިންނަސް އަދި ކުރިން އަނެއް މި އިންޑިއާ ދިޔަ ދަތުރުގަސް އަދި ބައެއް އެހެން ގައުމުތަކުގަސް މުޅިން ވެސް ބިޒްނަސް ދާއިރާތަކުން ހަމަ އެވެސް މުހިއްމު ދާއިރާއެއް އިނގޭތޯ؟ އެކައުންޓިން، ފައިނޭންސް، ދެން މިކަހަލަ ދާއިރާތަކުން ކިޔަވާ ކުދިންނަށް މި ދިމާވަނީ. އެކަމަކު ރާއްޖެ ވަރަށް މުހިއްމު އެބަ ގައުމު ބިނާ ކުރުމުގަ އެ ދާއިރާތައް ފަދައިން އިންޖިނިއަރިން، ސައިންސް ބޭސް ދާއިރާތަކުން ކިޔަވާ ތިބި މީހުން. އެހެން ބޭރު މީހުން ގެންނަ މި ޖެހެނީ. މިސާލަކަށް ޑޮކްޓަރު، އިންޖިނިއަރު. އަޅުގަނޑުމެން މިހާރު މި ބައިވަރު މަޝްރޫއުތައް ހިންގާއިރު، އިންފްރާސްޓްރަކްޗަރ މަޝްރޫއުތައް ހިންގާއިރުގަ މި ނެތް އިންޖިނިއަރުންނެއް، ނެތް ކުއަންޓިޓީ ސަރވޭއަރުންނެއް، ނެތް ދެން އެ ދާއިރާގެ އެއްވެސް ދާއިރާގެ މީހުން އެކަށީގެން ވަރަކަށް. އަޅުގަނޑުމެން ކިޔެވި ޒަމާނުގަ އެއީ އެންމެ އިސްކަމެއް ކުދިން ޝައުގުވެރިކަން ދޭ ދާއިރާއެއް އިންޖިނިއަރިން ދާއިރާތައް. އޭރުގަ ކިޔެވި ބައެއް ގާތްގަނޑަކަށް މި ދަންނަވަންޏާ ރާއްޖޭގަ މި ތިބީ. އަޅުގަނޑުމެންނަށްވުރެ ދެން ތަންކޮޅެއް ހަގު، 10 ވަރަކަށް އަހަރު ހަގުވުމަށް ފަހު ދެން އެއަށްވުރެ ހަގު މީހުން ތެރޭ މަދުވާނެ. ނެތީ ކަންނޭނގެ. އިންޖިނިއަރިން ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ކިޔެވިއިރުގަސް އޭރުގަ ހަމަ ސައިންސް ސްޓްރީމް އޮންނާނީ ހަމަ އަބަދުވެސް ފުރިފަ އޮންނާނީ. ދެން އެއިން ޖާގަ ނުލިބޭ ކުއްޖަކު ކަންނޭނގެ އާޓްސް ސްޓްރީމް އޭރު ދާނީ ވެސް. މިހާރު މިއޮތީ އެކޮޅުކޮޅުން އަނެއްކޮޅު ޖެހިފަ. އެހެންވީމަ އެޔަށް އިސްކަން ދިނުމަށްޓަކާވެސް ސަރުކާރުން މިހާރު މިވަނީ ލޯން ސްކީމްގަ ވެސް އިސްކަމެއް ދީފަ. މި އަދި ވަޒީފާ ދިނުމުގަ ވެސް ބަޖެޓް ތެރެއިން އަޅުގަނޑު މިވަނީ މިހާރު ހާއްސަ ކަމެއް ދީފަ، ފުރުސަތު ހަމަޖައްސާފަ. މި އެ ދާއިރާތަކުން ކިޔަވައިގެން އަންނަ ކުއްޖެއް ވިޔަސް ސަރުކާރަށް އެމްޕްލޮއި ކުރުމުގަ ހަމަ އިސްކަމެއް ދޭނެ ހަމަ ރަނގަޅު ޕޭޑް ސެލަރީގަ. އެހެންވީމަ އެއީ ހަމަ ވަރަށް އިސްކަމެއް ދޭ ކަމެއް ގައުމު ބިނާ ކުރުމުގެ އިރާދަކުރެއްވިއްޔާ. މަނިކުފާނު ދެންމެ ތި ވިދާޅުވިހެން މި ރާއްޖެއިން ބޭރަށް ތި ކުރައްވާ ދަތުރުފުޅުތަކުގަ ކިޔަވާ ކުދިންނާ ބައްދަލު ކުރައްވާ ތި ކުރިއަށް ގެންދަވާ މި ދެންނެވި އެ ހިންގަވާ ކަންތައްތަކާއި އެ ކުދިންނަށްޓަކާ ތި ހަމަޖައްސަވާ ދެއްވާ ކަންތައްތައް އަޅުގަނޑު ހިތުން ވަރަށް ތަފްސީލުކޮށް ވަރަށް ބޭނުންތެރި ފައިދާ ކުރަނިވި ކަންތައްތަކެއް ތި ހަމަޖައްސަވާ ދެއްވަނީ. ދެން މި ދަތުރުފުޅުގެ ވާހަކަ ދެން ދެކެވެމުން ދާއިރު އަޅުގަނޑުމެންގެ ކުރީގެ އެޕިސޯޑުގެ ދަތުރުފުޅު ފުރާވަޑައިގެން އުޅުއްވިއިރުގަ އެ ވާހަކަ ވެސް އަޅުގަނޑު ދައްކާލިން. އޭރު ދެން ވިދާޅުވި ދެން ރާއްޖޭގެ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރެއްވުމުގެ މަސައްކަތެއްގެ ގޮތުގައި ތި ވަޑައިގެން ދެން އޭގެ މި ހަވާސާގަ ތި ބައްދަލު ކުރެއްވުން ތި އޮތީ. މި ރާއްޖޭގެ ފަތުރުވެރިކަމުގަ އިނގިރޭސިވިލާތަކީ ވެސް ހަމަ ރާއްޖޭގެ މާކެޓްގެ ވަރަށް ދެވަނައަށް މިހާރު ދެވަނައަށް މި އުސްކޮށް، މި އިސްކޮށް އުޅޭ ގައުމު ދެއްތޯ؟ ދެން ކޮންމެސް ވަރަކަށް އެކަން މި އެބަ ހުރި އިނގޭތޯ އާންމުގެ ބައެއްކަހަލަ މި އިހްސާސްތަކާ ވާހަކަތަކުގެ ތެރޭގަ ކީއްކުރަން ހެއްޔޭ ދެން މިހާ ބޮޑު ހަރަދެއް ކޮށްފަ ގޮސް ދެން އެ މާކެޓަކުން އެތަން ޕްރޮމޯޓް ކުރުމަށްޓަކާ މަނިކުފާނު ތި ވަޑައިގަތީ ކީއްވެ؟ އަޅުގަނޑު ދެން މި ދެންނެވި ދަތުރުފުޅު ތެރެއިން ކުރެވުނު ކަންތައްތަކަށް ބަލާއިރު އަޅުގަނޑަށް އެބަ ފެނޭ އެހެން ކަންތައްތައް ވެސް. އެހެން ނަމަވެސް، ދަތުރުފުޅުގެ މައިގަނޑު މަޤްޞަދަކީ ފަތުރުވެރިކަން ޕްރޮމޯޓް ކުރުން ކަމަށް ވާއިރުގަ ދެން އެހާ ބޮޑު ހަރަދެއް ކުރައްވައިގެން ކުރައްވާ ކަމެއް ހެއްޔޭ މީހުން އެބަ ސުވާލު ކުރައްވާ. މަނިކުފާނު އޭގަ ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ މި އެއްކަމަކަށް މި ދަންނަވަންޏާ މި ދަތުރަކީ ހަމަ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ދަތުރެއް އިނގޭތޯ. އިނގިރޭސިވިލާތަކީ ރާއްޖެއަށް ދެވަނަ އެންމެ ބޮޑު މާކެޓު މި ވަގުތު. އިނގޭތޯ. ޕްރިމިއާ ލީގަކީ ދުނިޔޭގެ އެންމެ ގިނަ މީހުން ބަލާ ފުޓުބޯޅަ ލީގު. މިވަގުތު އިނގިރޭސިވިލާތުގެ ޗެމްޕިއަން ވުމުގެ ފުރުސަތު އެންމެ ގާތްކޮށް އޮތް ޓީމާ އެއްކޮށް އަޅުގަނޑުމެން މި އެގްރީމެންޓަކަށް މި އައީ. ދެން ހުރިހާ ގޮތަކުން ސެންސް މޭކް ކުރޭ. ދެން އެހެން ނަމަވެސް، މި ދަތުރަށް އަޅުގަނޑުމެން ނުކުރަން މާ ބޮޑު ޚަރަދެއް އިނގޭތޯ ސަރުކާރުންނެއް. ޕްރައިވެޓް ސެކްޓަރ ސްޕޮންސަޝިޕްގަ ހަމަ ގާތްގަނޑަކަށް މުޅި ދަތުރުގެ ހުރިހާ ކަމެއް ކޮށްފަ ވަނީ. ހަމައެކަނި މިއަދު މިހާރު ވާނީ ތަފްސީލްތައް ރަސްމީކޮށް ރައީސް އޮފީހުން އިއުލާނު ކޮށްފަ. ޚަރަދުތައް ދެއްތޯ؟ ޚަރަދުތައް. މި 6 ލައްކައެއްހާ ރުފިޔާ މި ދަތުރަށް ޚަރަދު އިނގޭތޯ؟ އެހެންތޯ؟ 6 ލައްކައެއްހާ ރުފިޔާ އާދެ. އެއީ އަޅުގަނޑުގެ ޓިކެޓަށް ދިޔަ އެއްޗެއް ގާތްގަނޑަކަށް ދަންނަވަންޏާ. އެހެން އަޅުގަނޑުގެ ޓިކެޓު ދެން އެހެން ހުރިހާ އެންމެންނާ ދެން މުޅި ޚަރަދު. އެހެން ހުރިހާ އެންމެންގެ ޓިކެޓާ ހުރުމާ، ޖުމްލަކޮށް ކުރި ހުރިހާ ކަމެއް ޕްރައިވެޓް ސެކްޓަރ ފަންޑިންގެ ތެރެއިން ސްޕޮންސަޝިޕް ތެރެއިން ނިންމާފަ ވަނީ ހަމަޖެއްސީ. އެއީ ހަމަ ކުރިން ވެސް ރޭވި ގޮތް އެގޮތަށް އެކަން ކޮށްގެން. ރައީސް، އަޅުގަނޑުމެންގެ މިއަދުގެ މި އެޕިސޯޑުގަ ޓީޗަރުންގެ ވާހަކަ ވަރަށް ދެކެވިއްޖެ. ޓީޗަރުންނާ ބެހޭގޮތުން ސުވާލެއް ވެސް އެބައޮތް، މި ހަމަ ޕޯޓަލްގަ ބޭފުޅަކު ކުރައްވާފައި ސުވާލެއް. އަޅުގަނޑު ހިތަށް އަރަނީ ސުވާލަށް މަނިކުފާނު ޖަވާބެއް. ވަރަށް އާދައިގެ ސުވާލެއް، އެހެންނަމަވެސް ވަރަށް މުހިއްމު ސުވާލެއް. ވަރަށް މުހިއްމު ސުވާލެއް. އަޅުގަނޑުގެ ސުވާލަކީ އަދި އަޅުގަނޑުގެ ޝަކުވާއަކީ، ކާފްދާލު ވާދޫ ސްކޫލުގަ ދިވެހި ޓީޗަރެއް ނެތް ކަންތަކުގަ ސަރުކާރުން ކިހިނެއްތޯ ކަންތައްތައް ކުރައްވަން ވިސްނަވާ ހުރީ؟ އަދި ކޮން ދުވަހަކުންތޯއޭ ދިވެހި ޓީޗަރެއް ކާފްދާލު ވާދޫ ސްކޫލަށް ލިބޭނީ؟ ދެން ސުވާލަކާ ޝަކުވާއަކާ އެއްކޮށް މި އަންނަނީ. ދެން އަނެއްހެން ދެން މި އަޅުގަނޑު ސުވާލު އަޑު އަހާލައިފި ހިތަށް އެރީ މި އެޑިއުކޭޝަން މިނިސްޓަރ ޖަވާބު ދެއްވަން ސުވާލެއް ކަންނޭނގެ. އެހެންނަމަވެސް ދެން ރައީސަށް ސުވާލު ކުރައްވާފައި އޮތީ ދެއްތޯ ކޮން އިރަކުން ހޭ ޓީޗަރަކު ލިބޭ؟ ހަމަ ކޮންމެ ސުވާލެއް ކުރެއްވޭނެ. ދެން ދަންނަވަންތޯ، ފުރަތަމަ ކަމަކަށް މި ސުވާލު އަޅުގަނޑަށް ކުރިމަތިވީ އަޅުގަނޑު ވާދޫއަށް ދަތުރު. ކެމްޕޭނުގަ ވަޑައިގަތީމަތަ؟ ކެމްޕޭނަށް ވެސް ވަރަށް ފަހުން ދަތުރު، ރަސްމީ ދަތުރެއްގަ ދިޔައިރު ވެސް އިނގޭތޯ. އެހެންތޯ. އޭރުގަ ވެސް އެޑިއުކޭޝަން މިނިސްޓަރ ހުންނެވި ހަމަ އަޅުގަނޑުމެން ވާނީ އެ ވަގުތުގެ އަޕްޑޭޓުސް ދީފަ. ދެން ހަމަ މައްސަލަ ހައްލު ނުވެ މި އޮތީ. ދެން މީ ދެން ވަރަށް އާދަޔާ ޚިލާފު މައްސަލައެއް ވާދޫގެ ދިވެހި ޓީޗަރު މައްސަލައަކީ. އިނގޭތޯ. ދެން މީގެ ތަފްސީލުތައް އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން ކުރު ގޮތަކަށް. ފުރަތަމަ މައްސަލަ ދިމާވީ އޭރު ހުންނެވި މުދައްރިސް ނޯޕޭ ލީވެއް ނެގުމާ ގުޅިގެން. ދެން އެއާ ގުޅިގެން މުދައްރިސަކު ހޯދަން، ދިވެހި މުދައްރިސަކު ހޯދަން ތިން ފަހަރު އިއުލާން ކޮށްފަ. އިނގޭތޯ. 9 ޖެނުއަރީ 2025، 27 ޖެނުއަރީ 2025، 5 މާޗު 2025. މިހާރު ތިން ފަހަރު ކުރެވިއްޖެ. ދެން ކޮންމެ ފަހަރަކުވެސް މުއްދަތު ހަމަވިއިރުވެސް އެކަކުވެސް ކުރިމައްޗެއް ނުދާ. އިނގޭތޯ. ދެން ވަގުތީ ގޮތުން ރަށުގެ ތެރެއިން، ވާދޫގެ ތެރެއިން މި މީހަކު ހޯދަން ކުރަން މަސައްކަތަސް އަދި ކާމިޔާބެއް ނުލިބޭ. އެ ރަށުގެ ތެރޭ ފެންވަރު މީހަކު ނެތީމަތާ ކުރިމަތި ނުލާނީ ވެސް ދެއްތޯ؟ ބަލަނީ. ދެން އެހެންވީމަ، ދެން އާއްމުކޮށް މިކަހަލަ ކަންކަމުގަ ކަން ކުރާ ގޮތަށް އޮންލައިންކޮށް މި ކިޔަވައިދެނީ. އެއީ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތެއް ނޫން. ދެން އޭގެ އިތުރަށް ކައިރި ރަށެއްގެ ޓީޗަރަކު ހަފްތާ ބަންދުގަ ވާދޫއަށް ގޮސް ދަރިވަރުންނަށް އިތުރު އެހީތެރިކަމެއް ފޯރުކޮށްދޭ އެބަ. ދެން އެހެންނަމަސް މިއެއް ނޫން އަޅުގަނޑު މިކަން މި ބޭނުންވާ ގޮތަކީ. މުދައްރިސުން ތަމްރީނު ކުރުން އަސްލު މިކަމުގެ އަސްލު ހައްލަކީ. ދެން އަނެއް ކަމަކީ މިހާރުވެސް މި މަސައްކަތް ކުރާ މުދައްރިސުންނަށް ބަލާއިރުގަ 7000 އެތައް ދިވެހި މުދައްރިސުން ޖުމްލަ 10,000، އާދެ، އަޅުގަނޑު ހުރި މައުލޫމާތަށް ބަލާއިރުގަ 10,088 މުދައްރިސުން ރާއްޖޭގަ ތިބިއިރުގަ 7980 މުވައްޒަފުންނަކީ، ޓީޗަރުންނަކީ ދިވެހިން. ދެން މީގެ ތެރެއިން ވެސް ވަރަށް ބޮޑު އިންސައްތައަކީ އަންހެން ބޭފުޅުން. އާދެ. ދެން އެހެންވީމަ މިއަށް އެބަޖެހޭ ދެން އަންހެން ބޭފުޅުންގެ ހަމަ އެކި އެކި ބޭނުންތަކަށް، މި ވިހެއުމުގެ ޗުއްޓިއާ މިހެން ބޭނުންތަކަށް މި ފުރުސަތު ދޭ އިރުގަ އެބަ ވަގުތުތަކެއް އެބަ ދޭ ކިޔަވައިދިނުމުގަ. ދެން ފިރިހެން ޓީޗަރުން އުފެއްދޭ ވަރުވެސް މަދީ. ދެން އެހެން ދެ ޖިންސުގެ ޓީޗަރުން ތިބެން ޖެހޭނެ. ހަމަހަމަވެސް ވާން ޖެހޭނެ. އަދި ޝައުގުވެރިކަމުން އެންމެންނަށް ފުރުސަތުވެސް ދޭން ޖެހޭނެ. އެކަމަކު، ދިވެހި ކިޔަވައިދޭ މުދައްރިސުން ޚާއްޞަކޮށް ރާއްޖޭގަ ހަމަ މަދީ. އެހެންވީމަ އެ ދާއިރާ ކިޔަވައިދޭނެ ދިވެހި، އިސްލާމް، ޤުރުއާން، ހިސާބު މި މާއްދާތައް ކިޔަވައިދޭނެ ޓީޗަރުން އިތުރު ކުރުމަކީ މިހާރު ސަރުކާރު ސިޔާސަތެއް. އެހެން ވާދޫ މައްސަލައަށް މި އުޅެނީ ވަކި ޚާއްޞަ މައްސަލައެއް. ހަމަ ނެތްތަންތަން ހުރީ އިނގޭތޯ. އެ ވާހަކަތައް ކުރީގަ މި ދެއްކުނީ ޓީޗަރުން އަޅުގަނޑުމެން އެކަލަ އުފެއްދުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް އިހުމާލު ވެވިއްޖީވިޔާ މިހެން ކުދި ކުދި މި މުޖުތަމަޢުތައް މި ހުންނަނީ 400، 500 މީހުން ދިރިއުޅޭ، އަދި އެއަށްވުރެ މީހުން މަދު ތަންތަން ވެސް އެބައުޅޭ. އެތާގަ އާއްމު ގޮތެއްގަ މިކަހަލަ ކަމެއް ކުރުމުގެ ޤާބިލު ދެތިން މީހަކު ތިބޭ ތަނެއްގަ، ކަންދިމާވެދާ ގޮތަކުން ދިރިއުޅުން މާލެ ބަދަލު ކުރަން ޖެހުނީ، އެހެން ތަނަކަށް ބަދަލު ކުރަން ޖެހުނީ. ދެން ހިސާބަށް އެއްކޮށް ދިޔައީ ނޫންތޯ. ދެން މި އަޅުގަނޑު ހިތުން ސަރުކާރުން ވަރަށް ބޮޑު ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމެއް. ދެން މަނިކުފާނު މި ވިދާޅުވިހެން ޓީޗަރުން ތަމްރީނު ކުރުމުގެ މަސައްކަތް ބިނާ ކުރުމުގެ މަސައްކަތް ފެށިއްޖިއްޔާ އަޅުގަނޑު ހިތުން ދެން މި ކުރިއަށް އޮތްތާގަ ހަމަ ހައްލުވެދާނެ މަސައްކަތެއް ކަމަށް އަޅުގަނޑު ބަލަން ޖެހެނީ ދެއްތޯ. މި ތައުލީމީ ދާއިރާއަކީ ދެން ރާއްޖޭގެ ހުރިހާ ބެލެނިވެރިންނާ ހުރިހާ އެންމެންނާ ވެސް ހަމަ ސީދާ ސީދާ ކޮންމެ ގެޔަކަށް ވެސް އޭގެ އަސަރު ފޯރާ ޚިދުމަތެއް މި ދެއްތޯ. ދެން ރާއްޖެ ކަހަލަ ކުދިކުދި ރަށްތަކެއް އެތަން މިތާގަ މިހެން އިންޑިއާ ކަނޑުގަ ފެތުރިފަ އޮންނަ ގައުމެއްގަ މި ކިހާވަރެއްގެ ގޮންޖެހުމެއްކަން ދެން އަޅުގަނޑު ވެސް އިހްސާސް ވެސް ކުރެވޭ. އެހެން ނަމަވެސް ދެން މި ދަންނަވާލަން މިވަނީ އެކަލަ ތައުލީމީ ދާއިރާ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ މި ޓީޗަރުން ތަމްރީނު ކުރެއްވުން ކަހަލަ ކަންތައްތައް ކުރައްވާއިރުގަ 3700 ކްލާސްރޫމް އޭސީ ކުރެއްވުން ކަންތައް ކުރައްވާއިރުގަ ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ހާދަހާ އުމްރާނީ މަސައްކަތްތަކެއް ވެސް ހިނގާނެތާ ދެއްތޯ. ކިހިނެއްތޯ މިހާރުގެ މި ހާލަތު އޮތީ؟ އާދެ، މި ވަށާޖެހޭ ހައްލެއް ގެންނަންޖެހޭ މައްސަލައެއް ދެއްތޯ. ހަމައެކަނި ޓީޗަރުން ތަމްރީނު ކުރުމެއް ނޫން، އޭސީ ކުރުމެއް ނޫން، ކްލާސް މަދުވެފަވާ ނޫނިޔާ އުފައްދަންޖެހޭ އުމްރާނީ ތަރައްގީގެ ތަންތަން ވެސް އެބަހުރި އުފައްދަންޖެހޭ. އެހެންވީމަ ސަރުކާރުން މި ވަރަށް އިސްކަމެއް ދެން މި އިންފްރާސްޓްރަކްޗަރ އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން ވެސް. އެގޮތުން ބަލާއިރުގަ މިހާރު ކްލާސްރޫމަށް ބަލާއިރު 3640 ކްލާސްރޫމް ހުރިއިރުގަ އިތުރަށް 531 ކްލާސްރޫމް ބިނާކުރުމަށް މަސައްކަތް އެބަ ހިނގާ މިހާރު. އިނގޭތޯ؟ 531 ކްލާސްރޫމް. އެ މިހާރު ހުރި ސްކޫލްތަކަށް އިތުރުކުރާ އިތުރުކުރާ ކްލާސްރޫމްގެ އަދަދުތައް. ދެން މި ވަކިން އަޅާ ކްލާހެއް ސްކޫލެއް ވިޔަސް ސްކޫލަށް އެ އިތުރުވާ ހިމެނިގެންދާ ކްލާސްރޫމްތައް ވެސް ލައިގެން ޖުމްލަ 531 ކްލާސްރޫމްގެ މަސައްކަތް އެބަ ހިނގާ. ދެން ހަމަ އޭގެ އިތުރަށް މަލްޓިޕާޕަސް ހޯލް މި ވަރަށް މުހިއްމު ކަމަކަށް މި ވަނީ. ހަމައެކަނި ކުދިން ކިޔަވަން ބޭނުންކުރާ ނޫނީ ކުދިންގެ އެކްޓިވިޓީސް ބޭނުންކުރާ ތަނެއްގެ އިތުރަށް ރަށަށްވެސް މުހިއްމު ތަނަކަށް ވަރަށް ބޮޑަށް އެބަ ވޭ. އަޅުގަނޑު މިހާރު ވާނީ އެ ވިސްނުމަށް ވިސްނާ ވަކި ޚާއްޞަ ޑިޒައިނެއް ހަދާފަ މަލްޓިޕާޕަސް ހޯލްތަކަށް. މި އޭސީ ވެސް ކުރެވިގެން ދާނެ ވާހަކަ އަޅުގަނޑު ކުރިން ދެންނެވިން. އެހެންވީމަ އެ ވިސްނުމުގަ މި މަލްޓިޕާޕަސް ހޯލް ބިނާކުރުމުގެ 44 މަޝްރޫޢު އެބަ ހިނގާ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް އަދި ކްލާސްރޫމަށް މަލްޓިޕާޕަސް ހޯލް ހެދުމުގެ އިތުރަށް ސައިންސް ލެބް ގާއިމް ކުރުން، 19 މަޝްރޫޢު. 10 ރަށެއްގަ ލައިބްރަރީ ހެދުމުގެ މަސައްކަތް އެބަ ހިނގާ. އަދި ކޮމްޕިއުޓަރ ލެބް ގާއިމް ކުރުމުގެ މަސައްކަތް ވެސް ހަ ރަށެއްގަ އެބަ ހިނގާ. ދެން ސްޓާފް ރޫމް ނެތް ރަށްރަށް ވެސް އެބަހުރި އިނގޭތޯ. ސްޓާފުން، ޓީޗަރުންނާ ސްޓާފުން މި ޖެހެނީ ހަމަ ވަރަށް ހާލެއްގަ އުޅެން އިނގޭތޯ. އަޅުގަނޑު ބައެއް ރަށަށް ދަތުރު ދިޔައިމަ ފާހަގަވި ކަންތައް. އެހެންވީމަ 26 ރަށެއްގަ ސްޓާފް ރޫމް ނެތިގެން އެ ސްޓާފް ރޫމް ގާއިމް ކުރުމުގެ މަސައްކަތް އެބަ ހިނގާ. ދެން އޭގެ އިތުރަށް މި މާލެ ސަރަހައްދަށް ބަލާއިރުގަ މި މަޖީދިއްޔާ ސްކޫލް މިސާލަކަށް، މަޖީދިއްޔާ ސްކޫލްގަ އާ އިމާރާތެއް އަޅަން ޖެހޭ. މި އަޅުގަނޑު ވާނެ އެ ވާހަކަ ދަންނަވާފަ މި މަޖީދިއްޔާ ސްކޫލްގެ 100 އަހަރުގެ ކައުންޓްޑައުން ފެށުނު ރޭގަ. އިރާދަކުރެއްވިއްޔާ މި މަހުގެ މި މަޖީދިއްޔާގެ އަހަރީ ދުވަހު އަޅުގަނޑުމެން އެގްރީމަންޓުގަ ސޮއި ކުރާނަން. އެ އަމާޒަށް މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ އެ އިމާރާތް އެޅުމަށް އިނގޭތޯ. ދެން މާލޭގަ އިރާދަކުރެއްވިއްޔާ ދެވަނަ މި އޭ ލެވެލް ސްކޫލެއް ގާއިމް ކުރުމުގެ މަސައްކަތް މިހާރު ފަށާނެ. ދެން އޭގެ އިތުރަށް ހުޅުމާލޭގަ މިހާރު ހަދަމުންދާ ސްކޫލް މި އަހަރު ނޮވެމްބަރަށް އިރާދަކުރެއްވިއްޔާ ނިންމާނެ. އޭރުން ދެން އަންނަ އަދި ދިރާސީ އަހަރު ފެށޭއިރު ހުންނާނެ ތަން. އެ ވަރަށް ބޮޑު ލުޔެއް ލިބޭ ކަމެއް ހަގީގަތުގަ ހުޅުމާލޭގަ ކިޔަވާ ކުދިންނަށް މާލެ ސަރަހައްދަށް ހާއްސަކޮށް. އޭގެ އިތުރަށް ހުޅުމާލޭގަ ދެ ސްކޫލެއް އަޅަން ޖެހޭ. އެ އެޅުމަށްޓަކާ އަޅުގަނޑުމެން ވާނީ އިންޑިއާގެ ލައިން އޮފް ކްރެޑިޓް ތެރޭގަ ހިމަނާފަ. ދެން ޖުމްލަ އަށް މަޝްރޫޢު އިންޑިއާގެ ލައިން އޮފް ކްރެޑިޓް ތެރޭގަ އަށް ސްކޫލް މަޝްރޫޢު ހިމަނާފަ ވާނެ. އެއީ ޖުމްލަ ގާތްގަނޑަކަށް 70 މިލިއަން ޑޮލަރު. ދެން އިންޑިއާގެ ލައިން އޮފް ކްރެޑިޓްގެ މި ހުރިހާ ކަމެއް ރަނގަޅަށް އެބަ ދޭ އިރާދަކުރެއްވިއްޔާ. އުއްމީދަކީ ހުޅުމާލޭގެ އިތުރު ބޮޑު ދެ ސްކޫލް މި މާ ލަސްތަކެއް ނުވެ އަޅަން ހަމަ މި އަހަރު ތެރޭގަ ފެށޭނެ ކަމަށް އެއީ އަޅުގަނޑުމެންގެ އުއްމީދަކީ. އެހެންވީމަ މި ސަރަހައްދަށް މުހިއްމު ސްކޫލްތައް މި އިތުރުވެގެން ދަނީ. އަދި ބައެއް ސްކޫލްތަކަށް ޖާގަ އިތުރުވެސް ކުރެވިގެން ދާނެ. މި ތާޖުއްދީން ސްކޫލަށް މިސާލަކަށް އިނގޭތޯ، ތާޖުއްދީން ސްކޫލަށް، މި ތާޖުއްދީން ސްކޫލަށް ހަމަ އިންވެގެން ރަސްފަންނަށް ވީ ފަޅީގަ އޮންނަ ޖާގަ އިތުރު ކުރަން މިހާރު ވާނީ ނިންމާފަ. އަދި އެގޮތަށް ހަމަ ބައެއް ސްކޫލްތައް. ދެން އަރަބިއްޔާ ސްކޫލް މިސާލަކަށް، އަރަބިއްޔާ ސްކޫލް އަޅާނެ ކަން އެ އަޅުގަނޑު ވީ ވައުދެއް. ހަމަ އެ ގޮތަށް އެ މަސައްކަތް ވަނީ ފެށިފަ. މިހާރު ފައުންޑޭޝަން މަސައްކަތް ހިނގަނީ. އެހެންވީމަ އެ ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ބާރަށް ކުރިއަށް ދާނެ. މި ދެން ގެންގޮސް ވީހާވެސް ހަމަ އަވަހަކަށް ނިންމާ މި އަންނަ އަހަރު ނިމެން ބާރަށް އިރާދަކުރެއްވިއްޔާ ނިންމުން އަމާޒަކީ. 2026 ނިމެން ބާރަށް. 2026 ނިމެން ބާރަށް 2027ގެ ދިރާސީ އަހަރު ފެށޭއިރަށް އަރަބިއްޔާގެ ދާއިމީ ބޮޑު ސްކޫލަކަށް އަރަބިއްޔާ ސްކޫލް އިރާދަކުރެއްވިއްޔާ ބަދަލުވެގެން ދާނެ. އެހެންވީމަ މިކަހަލަ މުހިންމު މަޝްރޫޢުތަކެއް އެބަ ހިނގައޭ. އޭގެ އިތުރަށް ހަމަ ޖުމްލަކޮށް ރާއްޖޭގަ 531 ކްލާސްރޫމް އިތުރުވެގެން ދާ އެކި އެކި އިންފްރާސްޓްރަކްޗަރ ސްކޫލް މަޝްރޫޢުތައް ހިނގައޭ އެބަ. އޭގެ ތެރެއިން ވަރަށް ގިނަ މަޝްރޫޢުތަކުގަ ހަމަ މި ހަފްތާގަ ސެދިޔަ ސޮއި ކުރެވިގެން، ކުރިން އޮތް ދުވަސްތަކުގަ ސޮއި ކުރެވިގެން ދާނެ. މަސައްކަތްތައް ފެށިގެން ދާނެ. އޭގެ ފައިސާގެ މައްސަލަވެސް ދިމައެއް ނުވާނެ. އެހެންވީމަ މި އުމްރާނީ ތަރައްގީ ކުރުމުގެ މަސައްކަތާ އެކީގަ ޓީޗަރުން ބިނާ ކުރުމުގެ މަސައްކަތާ އަދި ކުދިންނަށް ދޭންވާ ތައުލީމު ދިނުމުގަ މިހާރު ރަނގަޅަށް ކަންތައްތައް ކުރުމުގެ މަސައްކަތް ހަމަ ކުރިއަށް މިދަނީ. ދެން އެކަމް މިއާއެކީގަ ދެން އަޅުގަނޑުމެން މި އެޕިސޯޑް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އެރި ކަލަ މަނިކުފާނު ދެންމެ ވާހަކަފުޅު ތެރޭގަސް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކޮށްލެއްވިހެން، މި ކެމްޕޭން ތެރޭގަ ވަރަށް ގިނަ ދަތުރުތައް ވަރަށް ގިނަ ރަށްރަށަށް ކުރެއްވި. ދެން ބައެއް ފަހަރު ބޭފުޅުން ވިދާޅުވާނެ ދެން ކެމްޕޭން ތެރޭ ދަތުރު ކުރައްވާނެ ކެމްޕޭން ނިމުނީމަ. އެކަމަކު މަނިކުފާނު ރިޔާސީ ވައުދުގަ އަޅުގަނޑު ހަނދާންވަނީ މާ ބަލި ހަނދާނެއް ނޫން ކަމަށް ވަންޏާ، މަނިކުފާނުގެ މި ރިޔާސީ ދައުރުގެ ތެރޭގަ ކޮންމެ ރަށަކަށް ވެސް އެއްފަހަރު ނުވަތަ ދެފަހަރު ކުރިން ވަޑައިގަންނަވާނެ ވާހަކަ ދެއްތޯ. އެ ހާދަ ބުރަ މަސައްކަތެއް މިހާރު ކިހިނެއްތޯ ކުރިން އެބަދޭތޯ؟ އާދެ، މި އަޅުގަނޑު ހަމަ މި ކުރީގަސް އިނގޭތޯ، ކުރީގަސް މަގާމަކަށް އިންތިޚާބުވި މާލެ ރައްޔިތުން އަޅުގަނޑު ހޮވި މޭޔަރަކަށް ދެއްތޯ. އާދެ، އާދެ. އަޅުގަނޑު އޭރުގަސް ދެންނެވިން މާލެ ރައްޔިތުން ގާތުގަ މޭޔަރަކަށް ހޮވާ ހިސާބުން އަޅުގަނޑު ގެއްލޭނެ އަޅުގަނޑު ދާނަމޭ ގޭގެއަށް. އެކަން އެގޮތަށް ކުރި. ވަޑައިގެން އިނގޭތޯ. އާދެ، އާދެ. ރިޔާސީ އިންތިޚާބުގަސް އަޅުގަނޑު ރައްޔިތުންނަށް ދެންނެވިން އަޅުގަނޑު އިންތިޚާބުވީމަ އަދި ހުއްޓައެއް ނުލާނަމޭ ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރާނަމޭ. ދެފަހަރު، ދައުރުގެ ތެރެއިން ދެފަހަރު ކޮންމެ ރަށަކަށް އިރާދަކުރެއްވިއްޔާ ދާނަމޭ. އެގޮތުން ފުރަތަމަ ބުރުގަ މިހާރު މި އުޅެނީ. އިނގޭތޯ؟ މި ރޯދައަށް ދެން މެދު ކަނޑާލި. މިހާރު ވަރަށް ގިނަ ރަށްތަކަށް ދެވިއްޖެ. ދެން މި މަސް ތެރޭގަ އަދި އެކި ސަބަބުތަކާއި ދަތުރު ނުކުރެވި ކުރިން އުޅުނީ މި މަސް ތެރޭގަ ފަށަން. އިނގޭތޯ؟ ދެން އެކަމް އިރާދަކުރެއްވިއްޔާ، މޭ މަސް ފެށޭ ތަނުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ ދަތުރުތައް ފަށާނަން. ދެން މިހާރު އަޅުގަނޑު ޕްލޭން ކޮށްފަ މިއޮތީ ރާއްޖޭން ބޭރުގެ ދަތުރުތައް ހުންނާނެ ދެއްތޯ. އެ ހުރިހާ ކަމަކަށް ވިސްނައިގެން މިހާރުގެ ޕްލޭނަކީ، އޯގަސްޓު މަހުގެ ތެރޭ ކޮންމެސް ހިސާބަކަށް ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ގޮސް ނިންމޭތޯ. އޯގަސްޓު މަހާ ހިސާބުން ހުރިހާ ރަށަކަށް. އޯގަސްޓުގެ ތެރޭގަ ދެން ކޮންމެސް ހިސާބަކަށް. އެގޮތަށް ބަހާލާފަ މިހާރު ޝެޑިއުލް ވެސް ހަދާފި. އިނގޭތޯ؟ މޭ މަސް ފެށޭ ހިސާބުން ފެށިގެން، ދަތުރުތައް ފަށާނެ. ދެން އެންމެ ފުރަތަމަ ކުރަން އޮތް ދަތުރު ހަމަ ދަންނަވާލެވިދާނެ. ހަމަ އެންމެ ފުރަތަމަ ދަތުރު މިއޮތީ މީމަތޮޅު މުލިއްޔަށް. މުލީގެ އެއާޕޯޓް ހުޅުވަން. މުލީގެ އެއާޕޯޓް އިރާދަކުރެއްވިއްޔާ މޭ މަހުގެ 1ގަ ނޫނީ އޭޕްރީލް 30ގަ އޭގެ ކުރީ ދުވަހު. އެހެންތޯ؟ އިނގޭތޯ؟ އޭޕްރީލް 30ގަ. އެއީ، އަޅުގަނޑު ބޭނުން، އަސްލު އެންމެ ބޮޑަށް ހަމަ ބޭނުންވަނީ މި މަސް ނިމުމުގެ ކުރީގަ ހުޅުވަން. ދެން ނުހުޅުވިއްޖެއްޔާ ޖެހިގެން އަންނަ ދުވަހުވެސް ހުޅުވަން. އެހެންވީމަ، އެ ހުރިހާ މަސައްކަތެއް އެބަ ހިނގާ. އެހެން މުލީގެ އެއާޕޯޓް ހުޅުވުމުގެ ދަތުރުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ މި ބަހާލެވިގެން ހަމަ މޭ މަހުގެ ތެރޭގަ އަދި ދެން ހުރި މަސްތަކުގެ އޯގަސްޓާ ހަމަޔަށް ހުރިހާ ރަށަކަށް އިރާދަކުރެއްވިއްޔާ ދާނެ. ވަރަށް އަވަދިނެތި އުޅުއްވާނެ. އެހެން ވެއްޖިއްޔާ ދެން އެހާ އަވަދިނެތި އުޅުއްވަންޏާ ދެން މި އެޕިސޯޑް ހުއްޓޭނެތޯ؟ ނޫން، ނޫން، އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުގެ މި ވިސްނުމަކީ ރައްޔިތުންނާއެކީ އަބަދު. މި ރައްޔިތުންނާއެކީގަތާ މި ހުންނަވާނެ ދެއްތޯ؟ ހުންނަނީ އަބަދުވެސް ހުންނާނެ ގޮތުގަ. ކޮންމެސް ރަށެއްގަވެސް މި ކަން ކުރެވިދާނެ. ކުރެވިދާނެ ދެއްތޯ؟ އެހެންނޫންތޯ؟ މި ފައިވަމުން ދިޔައީމަ. އެހެންނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ.